সিলেটো করোনায় আরও একজনর জান কাড়িয়া নিছে। গেছে 24 ঘন্টার ভিতরে যেইন মারা গেছইন, তাইন সিলেট জেলার মানুষ আছলা। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি ই খবর জানানি অইছে। নয়া মারা যাওয়া জনরে লইয়া ই পর্যন্ত সিলেট বিভাগো করোনায় মারা গেছইন 1258 জন। এর মাঝে সিলেট জেলার 939 জন, সুনামগঞ্জর 75 জন, হবিগঞ্জর 49 জন আর মৌলভীবাজারর 72 জন। এরবারে সিলেট উসমানী মেডিকেলো ভর্তি আরও 123 জন মারা গেছইন করোনায়। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় অফিস থাকি আরও জানা গেছে, শুক্রবার বিয়ান 8টা থাকি আগর 24 ঘন্টায় একজন মারা যাওয়া ছাড়াও আরও 14 জনর শরীলো করোনা ভাইরাস পাওয়া গেছে। স্যাম্পল টেস্ট করিয়া তান তানরে করোনা বেমারি হিসাবে চিন করা অইছে। ই 14 জনর মাঝে 10 জন সিলেট জেলার আর চাইর জন উসমানী হাসপাতালো ভর্তি বেমারি। আর নয়া 14 জন লইয়া ই পর্যন্ত সিলেট বিভাগো করোনা বেমারি চিন অইছে 68,100 জন। ইখান থাকি অখন পর্যন্ত ভালা অইছইন 66,500 জন।